아, 얼마전에 이렇게 가지를 땄는데 여기 또 이렇게 큰게 붙었네요. 아, 이거 정말 이렇게 길어요. 가지 딴지가 얼마나 됐는데. 아이고, 이렇게. 가지가 또 이렇게 붙었어요. 아이고, 길기도 해라. 가지가 많이 붙었어요. 나무에. 가지, 레벨갈비, 가지불고기를 한지가 얼마나 됐는데 또 이렇게. 가지가 엄청 붙었네요. 가지가. 딱바닥에 끓일 정도로. 잘했어요. 이게. 가지가 이렇게 커. 가지가 이렇게 커. 고맙습니다. 고맙습니다. 고맙습니다.